कृष्ण प्रभु जी, दंडवत प्रणाम। प्रणामाल प्रभु जी। हरे कृष्ण प्रभु जी, प्रणामालु। प्रणाम हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती श्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ మందులు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ క్లాసులో మనము శ్రీమద్ భాగవతంలోని 4వ స్కందము 8వ అధ్యాయము భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెడలుట అనేటువంటి అధ్యాయంలో భగవంతుని యొక్క సృష్టిలో జరిగినటువంటి సందర్భాలను గురించి చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో మనం ఈరోజు 3వ శ్లోకం నుండి 5వ శ్లోకం వరకు వీటిని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. వాయిస్ ఓకే కదా ప్రభు? ఓకే ప్రభుజీ. కొంచెం లోగా ఉంది కదా, నాకైతే అలా అనిపిస్తుంది. మిగతా లేదు ప్రభుజీ, బాగుంది. ఓకేనా మీ అందరికి? ఓకే. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 3వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తయో సమవల్లోభో తయో సమవల్లోభో తయో సమవల్లోభో తయో తయో సమవల్లోభో నికృతిచ్చ మహామతే నికృతిశ్చ మహామతే నికృతిచ్చ మహామతే నికృతిశ్చ మహామతే నికృతిచ్చ మహామతే నికృతిశ్చ మహామతే తాభ్యాం క్రోధచ్చ హింసా చ
తాభ్యాం ताभ्यां क्रोधश्च हिंसा च ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्ति स्वसा कलिः यद्दुरुक्ति स्वसा कलिः यद्दुरुक्ति स्वसा कलिः तयो समवल्लभो निकृति च महामते तयो समवल्लभो निकृति च महामते ताभ्यां क्रोधश्च हिंसा च यदुरुक्ति स्वसा कलिः ताभ्यां क्रोधश्च हिंसा च क्रोधश्च हिंसा च यदुरुक्ति स्वसा कलिः ताभ्यां क्रोधश्च हरे कृष्ण तयो समवल्लभो निकृति च महामते ताभ्यां क्रोधश्च हिंसा च यदुरुक्ति स्वसा कलिः हरे कृष्ण माधवी नीलोक माता जी सूर्य प्रकाश राव प्रभु हरे कृष्ण प्रभु तया समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्तिस्वसा कलिः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। तयो समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्ति स्वासा कलिः। हरे कृष्ण सरलदेवी माता जी विशालवती माता जी हरे कृष्ण प्रभु जी। तयोः समलोभो लोभभवश्च हरे कृष्ण तयोः समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्तिस्वसा कलिः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। तयो समभवल्लोभो निकृति च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्ति स्वसा कलिः। हरे कृष्ण प्रभु जी धन्यवाद। हरे कृष्ण ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలను చూద్దాము తయోహో తయోహో ఆ ఇరువురు సమభవత్ జన్మించిరి లోభః లోభము నికృతిః కపటి మరియు మహామతే మహాత్మా తాభ్యాం వారి వలన క్రోధః క్రోధము మరియు హింస మరియు యత్ వారి వలన దురుక్తికి
కటు భాషణము కటు భాషణము త్వసా స్వస సోదరి సోదరి కలిహి కలిహి కలి కలి హరే కృష్ణ భావం. మైత్రేయుడు విదురునితో పలికెను, మైత్రేయుడు విదురునితో పలికెను, ఓ మహాత్మా, ఓ మహాత్మా, దంభము మరియు మాయ జంటకు దంభము మరియు మాయ జంటకు లోభము లోభము నికృతి నికృతి అనుసంతానము కలిగెను. అనుసంతానము కలిగెను. వారి కలయికచే వారి కలయికచే క్రోధము క్రోధము హింస అను సంతానము ఉద్భవించినది. సంతానము ఉద్భవించినది. వారి కలయికచే వారి కలయికచే కలి మరియు మరియు అతని సోదరియగు అతని సోదరియకు వృత్తి జన్మించిరి. జన్మించిరి. హరే కృష్ణ. ప్లీజ్ రిపీట్. దురుక్తౌ కలిరాదత్త దురుక్తౌ కలిరాదత్త దురుక్తౌ కలిరాదత్త దురుక్తౌ కలిరాదత్త దురుక్తౌ కలిరాదత్త దురుక్తౌ కలిరాదత్త భయం మృత్యుం చ సత్తమా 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 తయోచ్చ మిథునం జగ్నే తయోశ్చ మిథునం తయోచ్చ మిథునం జగ్నే మిథునం జగ్నే తయోచ్చ మిథునం జగ్నే తయోశ్చ మిథునం జగ్నే యాతనా నిరయస్తతా యాతనా నిరయస్తతా యాతనా నిరయస్తతా యాతనా నిరయస్తతా యాతనా నిరయస్తతా యాతనా నిరయస్తతా దురుక్తౌ కలిరాదత్త భయం మృత్యుం చ సత్తమా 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 తయోచ్చ మిథునం జగ్నే యాతనా నిరయస్తతా తయోశ్చ మిథునం జగ్నే యాతనా నిరయస్తతా తయోచ్చ మిథునం జగ్నే యాతనా నిరయస్తతా తయోశ్చ మిథునం జగ్నే యాతనా నిరయస్తతా దురుక్తౌ కలిరాదత్త భయం మృత్యుం చ సత్తమా తయోచ్చ మిథునం జగ్నే యాతనా నిరయస్తతా హరే కృష్ణ. భారతి మాతాజీ, శోభరాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. తురుక్తౌ కలిరాధత్త భయం మృత్యుం చ సత్తమా తయోచ్చ మిథునం జగ్నే యాతనా నిరయస్తతా. ధన్యవాదాలు ప్రభుజీ. దురుక్తౌ కలిరాధత్త భయం మృత్యుం చ సత్తమా తయోశ్చ మిథునం జజ్ఞే యాతనా నిరయస్తథా. హరే కృష్ణ ప్రభుజీ.
హరే కృష్ణ. వసంతబాయి మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దురక్తౌ కలిరాదత్త భయం మృత్యుం చ సత్తమా తయోచ మిథునం జగ్నే యాతనా నిరయస్తథా. హరే కృష్ణ ప్రభుదే ప్రణామాలు. దురిత కలిరాదత్త భయం సత్తమా మిథునం జజ్ఞే యాతనా నిరయస్తథా. ధన్యవాదాలు. దురుక్తౌ ఇందాక దురుక్తి వలన దురుక్తి వలన కలి ఆదత్త కనెను భయమును మృత్యువును మరియు సత్తమా ఓ సత్పురుష శ్రేష్ఠ తయోహో వారిద్దరి వలన మరియు మిథునం జతకూడుటచే జగ్నే ఉద్భవించిరి యాతన తీవ్రమగు బాధ నిరయః నరకము తథా కూడా భావం. ఓ సత్పురుష శ్రేష్ఠ కలి మరియు దురుక్తి కలయికచే మృత్యువు భీతియను సంతానము కలిగినది. తిరిగి వారి కలయికచే యాతన నరకము అనేది సంతానము ఉద్భవించినది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 5వ శ్లోకము. సంగ్రహేణ మయా ఖ్యాతః సంగ్రహేణ మయా ఖ్యాతః ప్రతిసర్గతవానఘ ప్రతిసర్గస్తవానఘ త్రిశ్రుత్వైతత్ పుమాన్ పుణ్యం త్రిశ్రుత్వైతత్ పుమాన్ పుణ్యం త్రిశ్రుత్వైతత్ పుమాన్ పుణ్యం విధునోత్యాత్మనోమలం విధునోత్యాత్మనోమలం విధునోత్యాత్మనోమలం
సంగ్రహేణ మయా ఖ్యాతః ప్రతిసర్గస్తవానఘా సంగ్రహేణ మయా సంగ్రహేణ మయా ఖ్యాత ప్రతిసర్గస్తవానఘా సంగ్రహేణ మయా ప్రతిసర్గస్తవానఘా త్రిశ్రుత్వైతత్ పుమాన్ పుణ్యం విధునోత్యాత్మనో మలం త్రిశ్రుత్వైతత్ పుమాన్ పుణ్యం విధునోత్యాత్మనో మలం పుణ్యం సంగ్రహేణ మయా ఖ్యాత ప్రతిసర్గస్తవానఘా త్రిశ్రుత్వైతత్ పుమాన్ పుణ్యం విధునోత్యాత్మనో మలం సంగ్రహేణ మయా హరే కృష్ణ. కోటీశ్వరి మాతాజీ, శ్రీనివాస సేవికా మాతాజీ. కోటేశ్వరి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ గురుజీ. హరే కృష్ణ. సగ్రహేణ మయా ఖ్యాతః ప్రతిస్వర్గస్తవానఘా త్రిసూత్రైతత్ పుమాన్ పుణ్యం మిథునోత్యాత్మనో మలం. హరే కృష్ణ. ఈడ తప్పుపోయింది. హరే కృష్ణ గురుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. సంగ్రహే హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓకే, హరే కృష్ణ. నీరజ మాతాజీ. హరే కృష్ణ ప్రభుజీ. నాకు పూర్తి కాలేదు ప్రభుజీ. మీ వాయిస్ వినిపించట్లేదు మాతాజీ. ఒక్క నిమిషం ప్రభుజీ. మాతాజీ మీరు నీరజ మాతాజీ చదవండి, తర్వాత చదువుతారు మాతాజీ. మీరు హరే చదవండి. కృష్ణ ప్రభుజీ. ప్రణామాలు. సంగ్రహేణ మయా ఖ్యాతః ప్రతిసర్గస్తవానఘా త్రిశ్రుత్వైతత్ పుమాన్ పుణ్యం విధునోత్యాత్మనో మలం. ధన్యవాదాలు. హరే కృష్ణ. శ్రీరామ్ రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. సంగ్రహేణ మయా ఖ్యాతః ప్రతిసర్గస్తవానఘా త్రిశ్రుత్వైతత్ పుమాన్ పుణ్యం విధునోత్యాత్మనో మలం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శ్రీనివాస సేవికా మాతాజీ, వీలవుతుందో చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. చదవండి మాత. సంగ్రహేణ మయా ఖ్యాతః ప్రతిసర్గస్తవానఘా త్రిషుత్వైతత్ పుమాన్ పుణ్యం విధునోత్యాత్మనో మలం. హరే కృష్ణ. శశికళ మాతాజీ, వెంకట నరసింహదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. సంగ్రహేణ మయా ఖ్యాతః ప్రతిసర్గస్తవానఘా త్రిషుత్వైతత్ పుమాన్ పుణ్యం విధునోత్యాత్మనో మలం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సంగ్రహేణ మయా ఖ్యాతః ప్రతిసర్గస్తవానఘా త్రిషుత్వైతత్ పుమాన్ పుణ్యం విధునోత్యాత్మనో మలం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, నాగరత్నం మాతాజీ. రామనారాయణ చౌదరి ప్రభు.
हरे कृष्ण प्रभु जी। संग्रहेण मया ख्यातः प्रतिसर्गस्तवानगा त्रिश्रुत्वै तत्पुमान् पुण्यं विधुनोत्यात्मनो मलम्। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी, प्रणमालु प्रभु जी। संग्रहेण मया ख्यातः प्रतिसर्गस्तवानघा त्रिश्रुत्वैतत्पुमान् पुण्यं विधुनोत्यात्मनो मलम्। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సంగ్రహేణ సంగ్రహేణ సంగ్రహముగా సంగ్రహముగా మయా మయా నాచే ఆఖ్యాతః వివరించబడినది ప్రతిసర్గః ప్రళయ కారణమును నీ యొక్క అనగా ఓ పాపరహితుడా త్రిహి ముమ్మారు శ్రుత్వా విని ఏతత్ ఈ వర్ణనను పుమాన్ ఎవరైతే పుణ్యమును విధునోతి ప్రక్షాళనము చేసుకొనుచు ఆత్మ యొక్క మలం కల్మషము భావము. ఓ విదురా ప్రళయమునకు కారణములను సంగ్రహముగా నేను వివరించితిని. ఈ వర్ణనను ముమ్మారు వినినవాడు పుణ్యమును బడసి ఆత్మ మాలిన్యమును ప్రక్షాళనమును చేసుకొనిన వాడగును. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. భాష్యంపై శ్రీల ప్రభుపాద వారికి జై. సృష్టి కార్యక్రమము ధర్మం ఆధారముగా నిర్వహింపబడ ప్రళయము అధర్మం వలన సంభవించును. భౌతిక సృష్టి మరియు విలయముల విధానమదియే. ప్రళయమునకు కారణము అధర్మమే అని ఇచ్చట తెలుపబడినది. అధర్మము మరియు మిథ్య వలన క్రమముగా దంభము, మాయ, లోభము, నికృతి, క్రోధము, హింస, కలి, దురుక్తి, మృత్యువు, భీతి, యాతన, నరకము అనునవి జన్మించినవి. ఈ అధర్మ వంశజులందరూ వినాశనమునకు చిహ్నములుగా వర్ణింపబడిది. పుణ్యాత్ముడైన వాడు ఈ ప్రళయ కారణములను వినినచో వాని ఎడ అసహ్యము కలిగి ఆ విధముగా పుణ్యమయ జీవితమున మరింత పురోగతి చెందగలడు. పుణ్యమనగా హృదయమును శుద్ధిపరచడి కార్యక్రమం. చిత్తదర్పణము పైన గల ధూళిని మనుజుడు తొలగించుకొనవలెననియు అంతట మోక్షపథమున పురోగతి కలుగుననియు శ్రీ చైతన్య మహాప్రభువు ఉపదేశించి ఉండిరి. ఇచ్చటను అదే విధానము ఉపదేశింపబడుచున్నది. మలం అనగా మాలిన్యమని భావము. అధర్మము, మోసము ఆదిగా గల ప్రళయ కారణములనన్నింటినీ తృణీకరించుటను నేర్చినప్పుడు పుణ్యమయ జీవితమున మనము పురోగింపగలము. అంతట కృష్ణ భక్తి భావనను బడయుట సులభమై నిరంతర ప్రళయములకు గురి కాకుందుము. ప్రస్తుత జీవితము జన్మ మృత్యు వలయమై ఉన్నది. కానీ మోక్షపథము నందినచో నిరంతర యాతన నుండి మనము రక్షింపబడగలము. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా
చక్షుర్మిలితం येन తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश. श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं. श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश. नमावों विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. సో మనము పూర్వపు అధ్యాయమైనటువంటి దక్షిణ చేత యజ్ఞ నిర్వహణము పూర్తి అయిన పిదప అంటే ఆ విషయాలను మైత్రేయుడు వివరించిన తదుపరి ఆయన ఇక ఈ సృష్టికి సంబంధించినటువంటి విషయాలను వివరిస్తూ, అంతకుముందు కూడా మనకి ఈ సృష్టి ఎలా జరుగుతూ ఉన్నటువంటిది అనేటువంటి దాంట్లో ఆయన వివరించినటువంటి అంశాలను మనము చూసినటువంటిది. ఎందుకంటే ఈ సాధారణంగా మనకి భాగవత లో ఈ సృష్టి విషయాల గురించి మనకి 10 అంశాలు పూర్వపు క్లాస్లో ప్రభు మనకి వివరించినట్లుగా సర్గ విసర్గ స్థానము పోషణ ఊతి మన్వంతర ఈశానుకత నిరోధ ముక్తి తరుపది ఆశ్రయుడు అనేటువంటి ఆశ్రమం. సో ఇవి అంశాలను గురించినటువంటి ప్రస్తావన వస్తుంది. అయితే ఈ సర్గ అంటే విష్ణువు చేత మొదటగా సృష్టి జరిగేటువంటి విషయాన్ని సర్గ అని చెప్తూ ఉంటాము. అందులో 5 స్థూల భౌతిక అంశాలు, 5 ఇంద్రియాలు గ్రహించేటువంటి వస్తువులు, అలాగే 10 ఇంద్రియాలు, మనసు, బుద్ధి, మిథ్య, అహంకారాన్ని మొత్తాన్ని కలిపి ఆ భౌతిక శక్తిని లేదా విశ్వరూపాన్ని ఉత్పత్తి చేయడము సర్గగా చెప్తూ ఉంటాం. తదుపరి విసర్గ ద్వితీయ సృష్టి. అంటే ఈ విశ్వంలో ఆ భగవంతుడు ద్వారా వచ్చినటువంటి వాటిని ఆధారంగా చేసుకొని బ్రహ్మ సృష్టి, బ్రహ్మ యొక్క పనిగా బ్రహ్మ సృష్టించేటువంటిది విసర్గగా చెప్పబడుతూ ఉండేటువంటి అంశం. ఆ ద్వితీయ సృష్టి దాన్నే ఈ విశ్వంలో కదిలేవి కదలనివి ఆ శరీరాలను ఉత్పత్తి చేయడము జరిగేటువంటిది విసర్గగా చెప్పబడుతుంది. అది బ్రహ్మ సృష్టి క్రమం. ఆ బ్రహ్మ సృష్టి క్రమంలో మనకి మొదటి శ్లోకంలో సనకాద్య నారదచ్చ అంటూ చెప్పబడినటువంటి ఆ శ్లోకంలో సనకాది 4 కుమారగణము, నారదుడు, రుభువు, హంసుడు, అరుణి, యతి అను బ్రహ్మదేవుని తనయులందరూ కూడా గృహమునందు వసించక ఊర్ధ్వరేతుసులై అంటే నైష్టిక బ్రహ్మచారులై అంటే ధర్మ నిలయం అంటే విధానంలో ఏ విధంగా ఉన్నారు అనేటువంటి విషయాన్ని
మనకి ఆ పూర్వపు శ్లోకంలో చెప్పబడినటువంటిది. ఎందుకంటే అంతకుముందు కూడా మనము ఆ స్వయంభువ మనువు తనయల యొక్క వంశజులను చూసినప్పుడు ఆ మనువు యొక్క తనయులైనటువంటి ఆకూతి, దేవహూతి, ప్రసూతి కదా. సో ఇక ఆకూతి, దేవహూతి వారికి సంబంధించినటువంటి సంతానాలు, ముఖ్యంగా ప్రసూతి, దక్షుడు, వీరికి 16 మంది కుమార్తెలు ఉండగా 13 ధర్ముడికి ఇచ్చేసి వివాహం చేయడం జరుగుతుంది. తద్వారా వివిధ రకాలైనటువంటి సదాచారాలు ఆ ధర్ముడి నుండి శుభము, ప్రసాదము, అభయము, సుఖము ఇవన్నీ కూడా మనం పూర్వపు శ్లోకాలలో చూసినటువంటిది. ఇక మనకి ఈ క్రమంలో మనం 2వ శ్లోకంలో చెప్పబడింది ఆ బ్రహ్మదేవుని యొక్క తనయుడు అధర్మము. అంటే అధర్మము కూడా ఆ బ్రహ్మ యొక్క తనయుడుగానే చెప్పబడుతూ ఉన్నటువంటి బ్రహ్మ ద్వారా అలా వచ్చినటువంటి క్రమంలోనే ధర్మం ఎలాగైతే వచ్చిందో అధర్మం కూడా ఈ విసర్గ వీటిలో వచ్చినటువంటి. మరి ఆ అధర్ముడి యొక్క భార్య మిథ్య, ఈ ఇద్దరి యొక్క కలయిక ద్వారా దంభము, మాయ అనేటువంటి ఇరువురు దానం సంతానము జన్మించినదని, సో ఆ సంతానహీనుడైనటువంటి నిరుహృతి అను దానవుడు వారిని గ్రహించను అని చెప్తుంది. అలాగే ఇక ఈరోజు ఇంకా మైత్రేయుడు కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నటువంటి ఈ క్రమంలో మైత్రేయుడు విదురుడితో ఇంకా చెప్తూ ఉన్నారు, ఓ మహాత్మా, దంభము మరియు మాయల జంటలకు. ఎందుకంటే ఇక్కడ అధర్మము అంటేనే ఇక్కడ తెలుస్తుంది ధర్మబద్ధము కానటువంటిది. ఆ అధర్మము బ్రహ్మదేవుడు తనయుడైనప్పటికీ కూడా ఆ మృష అనేటువంటి తన యొక్క సోదరిని వివాహం చేసుకోవడం. మరి ఇక్కడ సోదరి మరియు సోదరుడు మరియు సోదరి నడుమ వివాహ సంబంధం అనేటువంటిది అధర్మం. అంటే ఈ అధర్మము అనేటువంటిది బ్రహ్మకాలం నుండే ప్రారంభమైనది అని చెప్పబడినటువంటి చెప్తున్నారు. అక్కడ బ్రహ్మ సృష్టి దగ్గర నుంచే మొదలవుతూ ఉన్నది. ఆ విధంగా మొదలైనటువంటి ఈ అధర్మం నుండి ఆ అధర్మము అనేటువంటి దాని నుండి మొదలైనటువంటి అక్కడ తదుపరి దంభము, ఆ మాయ జంటకు అధర్మము మరియు మృష నుంచి వచ్చినటువంటి ఆ దంభము అనే మాయ అనేటువంటి ఇరువురు ఎవరైతే ఉన్నారో వారు మరలా ఆ జంట ఏదైతే ఉందో ఆ రెండింటి యొక్క కలయిక ఇక్కడ. అంటే ఈ దంభము మాయ కలయిక వలన లోభము, నికృతి అనేటువంటి సంతానం. అంటే ఇక్కడ లోభకారికంగా వ్యవహరించడము, దేనివల్ల దంభం వలన, మరియు మాయాభావం, లేనిది ఉన్నట్లుగా భావించేటువంటి ఆ క్రమం అన్నట్టు. సో ఆ రెండింటి యొక్క కలయికల వలన ఉద్భవించినటువంటిది ఏమిటంటే ఇక్కడ లోభము మరియు కపటత్వం. సో మరి ఆ లోభము, నికృతి అంటే కపటత్వము అనేటువంటి సంతానం కలిగింది. ఆ లోభము, కపటత్వాల నుండి అంటే మన ఇది అంతా కూడా ఒక భావనలు, ఇవన్నీ కూడా ఒక రకమైనటువంటి మనలో కలిగేటువంటి భావనలను తెలియచేస్తుంది. ఇవన్నీ కూడా పుట్టేటువంటి విధానాలు, ఇవి ఎలా ఉద్భవించినవి అనేటువంటిది చెప్తున్నారు. అధర్మమైనటువంటి క్రమము ఏ విధంగా ఉద్భవించిందో చెప్తూ ఉన్నటువంటిది. సో ఆ విధంగా ఆ లోభము మరియు నికృతి అంటే కపటత్వము యొక్క కలయిక వలన క్రోధము, హింస, అంతే కదా, లేనిది ఉన్నట్లుగా భావించి లేని దానికోసం ఏదో ప్రాకులాడుతూ ఉంటే ఎలాగో అది జరగదు, అది సరి
అది వాస్తవం కాదు కదా, యథార్థం కాదు కదా. మాయ అంటే ఏంటి? నిజం కానటువంటిది. మరి అలాంటి నిజం కానటువంటి దానికోసం వెంపర్లాడుతూ ఉన్నప్పుడు మనకేమవుతుంది? అది ఎలాగూ ఉండదు, అది వాస్తవం కాదు కనుక అది నెరవేరక మనలో క్రోధము ఉద్భవిస్తూ ఉంటుంది. ఆ క్రోధము తదుపరి ఆ కోపం వలన ఏవేవో మాట్లాడుతుంటాం కదా, కోపం వచ్చినప్పుడు మాట్లాడేటువంటి అంటే దుర్భాషలు వచ్చేస్తుంటాయి క్రోధంలో. ఒక్కొక్కసారి అది హింసకు దారితీస్తుంది. ఆ విధంగా ఈ క్రోధము, హింస అనేటువంటి సంతానము ఉద్భవించడం. మరలా ఈ క్రోధము, హింసల వలన మరి ఇక అంటే ఈ క్రోధ హింసలు జరగడం వల్ల, వీటిని రావడం వల్ల, జనించడం వల్ల జీవుల్లో కలి మరియు అతని సోదరైనటువంటి దురుక్తి, అంటే దురుక్తి అంటే ఈ కటు భాషణం అనేటువంటి పదాలుగా చెప్తుంటుంటారు. అంతే కదా. హింస అంటే ఏదో పొడిచి చేసేసేటువంటిది కాదు, మాటలతో కూడా ఎదుటివారి యొక్క మనసు గాయపడే విధంగా, ఎదుటివారికి ఇబ్బంది పరంగా చేసేటువంటిది అది హింసే అవుతుంది. సో కనుకనే ఆ హింస అనేటువంటి దానిలో ఇక్కడ ఆ కటు భాషణము, అలాగే కలి. ఏంటది కలి? కపటాలుగా కలహాలు, ఒకళ్ళకొకళ్ళు పొడుచుకోవడం, ఒకళ్ళనొకళ్ళు మోసం చేసుకోవడము, ఒకళ్ళనొకళ్ళు నమ్మకం లేకుండా ఉండేటువంటి కలియుగ ప్రభావం, అధర్మ ప్రవర్తన. అదే కదా సత్యయుగంలో ధర్మం ఎలా ఉంటుంది అంటే 100%గా ఉన్నటువంటి 100% కాలక్రమంలో తగ్గుకుంటూ వస్తూ ఉండేటువంటిది. త్రేతాయుగంకి వచ్చేటప్పటికి ధర్మం యొక్క ఇది తగ్గిపోతుంది, 50%కి పడిపోతుంది, అధర్మం పెరిగిపోతూ ఉంటుంది, అధర్మ స్వభావం. ద్వాపర యుగానికి వచ్చేటప్పటికి అధర్మం స్వభావం 3 రెట్లు పెరిగిపోతుంది కదా. అంటే ఇక ఇప్పుడు అంటే త్రేతాయుగంలో 2 భాగాలుగా ఉంటే ద్వాపర యుగానికి వచ్చేటప్పటికి సో అంటే అది అధర్మము 2 భాగాలుగా పెరిగిపోతుంది. కలియుగంలో 3 భాగాలుగా పెరిగిపోయేది. ధర్మం ఒక వంతుగా ఉన్నటువంటి స్థితిలో ఇప్పుడు ఈ కలి ప్రభావం, కలి మరియు దురుక్తి అంటే ఈ కటు భాషణలు ఏవైతే ఉన్నాయో ఈ విధానాలు. సో ఆ విధంగా ఇక ఈ దురుక్తి, కలి, కలహాలు, కపట భాషణలు, ఈ కటు అంటే ఇక ఏది పడితే అది మాట్లాడడం, ఏది పడితే అది చేసేటువంటి విషయాల వలన ఇక ఇంకా చెప్తున్నారు తదుపరి ఆ దురుక్తి. ఇంత చెప్తున్నారు విదురుడితో, ఓ సత్పురుష శ్రేష్ఠుడు అయిన విదురా, కలి మరియు దురుక్తుల యొక్క కలయిక చేత, అంతే కదా మరి ఇక ఈ అజ్ఞాన అంధకారంలో మరి ఆ కలి మరియు దురుక్తిల ప్రభావము చేత ఇక మనకి అంటే ఏమొస్తుంది? కలయిక ద్వారా మృత్యువు మరియు భయం. సో మృత్యువు మరియు భయము అనేటువంటి సంతానం కలిగినది అని చెప్తున్నారు. ఎప్పుడైతే ఆ మృత్యువు మరియు భీతి అంటే భయం అనేటువంటి ఇది ఉద్భవించిందో వాటి నుండి మనకి ఇంకేమొస్తుంది? యాతన, నరకం. యాతనలు అంటే తీవ్రమైనటువంటి బాధలు. చెప్తాము మరణ సమయంలో 85 లక్షల తేళ్లు ఒకేసారిగా కుడితే ఎంత ఇది ఉంటుందో, అలాగే జననం గురించి కూడా ఈ జనన మరణ చక్రాలలో జననం ఎంతటి దౌర్భాగ్యమైనదో, తల్లి గర్భంలో మలమూత్ర ప్రదేశాలలో ఉంటూ అంతకుముందు చెప్పినటువంటి విషయాలను మనం పూర్వపు సందర్భంలో చూసినటువంటివి. సో ఆ విధంగా ఈ అధర్మము నుండి అంటే ఇక్కడ చూడవలసినటువంటిది ఈ సృష్టి ప్రళయం జరగడానికి గల కారకమైనటువంటి అధర్మ ప్రవర్తన వలన ఏ విధంగా మనం పతనం చెందుతూ ఉన్నామో క్రమక్రమంగా ఈ శ్లోకాలలో తెలియచేయబడినటువంటి అంశం. సో అందుకే ఆయన
ఇక్కడ మనకి మైత్రేయ ముని విదురుతో అంటూ ఉంటాడు, చివరికి 5వ శ్లోకంలో ఆయన అంటూ ఉన్నారు, సంగ్రహేణ మయా ఖ్యాత ప్రతిసర్గ స్తవానఘ త్రిశ్రుత్వైతత్ పుమాన్ పుణ్యం వితునోత్యాత్మనో మలం. మలం అంటే కల్మషము, మలినం, కల్మషాలు, మలినం. కల్మషం అంటే మలినమే కదా, ఆ మలినాలు. సో ఇక్కడ మైత్రేయ ముని చెప్తూ ఉన్నారు విదురుడితో, ఓ విదురా, ప్రళయమునకు కారణమగు కారణాలను, ప్రళయానికి కారణమైనటువంటి అంశాలను నేను నీకు సంగ్రహంగా వివరించాను. ఏం చెప్పాడు? ఈ సృష్టి కార్యం ఏంటి? ధర్మ ప్రవర్తన. సృష్టి ఎలా జరుగుతుంది? భగవంతుని ధర్మం సాక్షాత్ప్రం, ఏదైతే శాస్త్రాల్లో చెప్పబడిందో, భగవంతుడి ద్వారా చెప్పబడిందో అది చేయవలసినటువంటి విధానం. దానికి భిన్నంగా అధర్మం ఎప్పుడైతే ఉద్భవించిందో, ఆ అధర్మం వలన ఈ ప్రళయం సంభవిస్తూ ఉన్నటువంటి విషయం ఎలా సంభవిస్తుందో, చివరికి ఆ యాతన, నరకాలు అనేటువంటివి ఎలా కలుగుతూ ఉన్నాయో మనకి అనేటువంటిది నేను నీకు తెలియచేశాను. సో భౌతిక సృష్టి మరియు విలయముల విధానము ఇది. ఈ అధర్మము వలననే ఇదంతా కూడా జరుగుతూ ఉన్నది అని ఆయన తెలియచేసినటువంటిది. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు, సృష్టి కార్యము ధర్మము ఆధారంగా నిర్వహింపబడుతుంది, కానీ ప్రళయం అనేటువంటిదేమో అధర్మం వలన సంభవిస్తూ ఉంటుంది. సో మరి ఈ సృష్టిలో జరుగుతూ ఉండేటువంటి ప్రళయ కారణాలు మన యొక్క ధర్మ ప్రవర్తన నుండి, ధర్మ ప్రవృత్తిని కలిగి ఉండడమే అని చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా భౌతిక సృష్టి మరియు విలయముల విధానము అది అని చెప్తున్నారు. అంటే ధర్మప్రదంగా భౌతికమై ఈ సృష్టి జరగవలసింది, విలయానికి కారణం అధర్మం అని చెప్తున్నారు. మరి అలా ఈ ప్రళయానికి కారణము అధర్మము. అధర్మము మరియు మిథ్య వలన క్రమంగా దంభము, మాయ, లోభము, నికృతి, క్రోధము, హింస, కలి, దురుక్తి, మృత్యువు, భీతి, యాతన, నరకము అనేవి జన్మించినవి. ఈ అధర్మ వంశజులు ఎలాగైతే హరే కృష్ణ, అధర్మము మరియు మిథ్య వలన ఉద్భవించినటువంటి వంశ క్రమం ఏదైతే ఉందో, దంభము, మాయ, లోభము, నికృతి, క్రోధము, హింస, కలి, దురుక్తి, మృత్యువు, భీతి, యాతన, నరకము అనేటువంటి ఈ క్రమం ఏదైతే ఉందో ఇది వినాశనానికి, అంటే ప్రళయానికి, నాశనానికి చిహ్నాలుగా వర్ణించబడ్డాయి అని చెప్తున్నారు. సో ఎందుకంటే ఇక్కడ చెప్తున్నారు చివరిగా మనకి ఆ విదురుడితో 5వ శ్లోకంలో చెప్పబడినట్టు, ఓ విదురా, ప్రళయమునకు కారణములను నేను సంగ్రహంగా నీకు వివరించాను. ఈ వర్ణనను ముమ్మారు వినినవాడు పుణ్యమును బడసి ఆత్మ మాలిన్యమును ప్రక్షాళనను చేసుకొనిన వాడగును అంటూ చేస్తున్నా. అంటే ఇవంతా కూడా అధర్మము, పతనానికి కారణమయ్యి విలయానికి కారణాలుగా ఉన్నటువంటి మలినాలను వినడం కాదు, విని వాటి నుండి బయటపడాలి, ఆ మలినాలను, ఆ కపటాలను తొలగించుకోవాలి అని చెప్తున్నారు. అలా తొలగించుకున్నటువంటి వాడు పుణ్యమును బడచి ఆ ఆత్మ మాలిన్యాన్ని తొలగించుకుంటాడు అని చెప్తున్నారు.
ఇదంతా కూడా ఈ ఆత్మ మాలిన్యము అనేటువంటిది గతాలకు చెందినటువంటి జన్మలలో చేసినటువంటి ఆ కారణం. అహం, నేను అనేటువంటి భావనలు, నేను ఈ శరీరము, ఈ ఆత్మను, ఈ దేహము నేను అనేటువంటి భావన, ఇది నాకు సంబంధించినది అనేటువంటి భావన. ఆ ఆత్మ మరి శుద్ధ స్థితిలో ఒక విశుద్ధమైనటువంటి మిర్రర్, అద్దం లాంటిది అని చెప్తుంటారు. ఆ విశుద్ధమైనటువంటి అద్దంలో మనం చూసుకున్నప్పుడు చాలా స్పష్టంగా మనం కనిపిస్తూ ఉంటుంటాం, మనమేంటో తెలుస్తూ ఉంటుంటుంది. కానీ ఆ అద్దంపై మురికి అంటే ఆ ఆత్మ చుట్టూ ఈ చిత్తం అంటే గతానికి సంబంధించినటువంటి భావనలన్నీ కూడా ఆ మనసు పైన ఆవరించి ఉన్నప్పుడు మన యొక్క అంటే అద్దంలో ఏ విధంగా అయితే మన యొక్క ప్రతిబింబం స్పష్టంగా ఉండకుండా వికృతాలుగా కనిపిస్తూ ఉంటుంది, అలా ఆత్మ చుట్టూ ఈ చిత్తము మాలిన్యం మనసు చుట్టూ వివిధ జన్మలలో చేసినటువంటి కర్మ ఫలాలు ఆవరించి ఉన్నంత వరకు మనము ఆ బంధనాలను, ఆ మనసును లో విశుద్ధమైనటువంటి స్థితికి చేరుకోలేవు. కానీ ఎప్పుడైతే ఆ దర్పంపై ఉన్నటువంటి మాలిన్యాన్ని తొలగించినప్పుడు, అందుకే మనకి చైతన్య మహాప్రభువుల వారు శిక్షాష్టకంలో చెప్తారు, చేతో దర్పణ మార్జనం భవ మహాదవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యా వధూ జీవనం ఆనందాంబుదివర్ధనం ప్రతి పదం పూర్ణామృతాస్వాదనం అంటూ చెప్పినటువంటి ఆ నామ సంకీర్తన, ఆ కృష్ణ నామము నువ్వు నిరంతరము స్మరిస్తూ ఉన్నట్లయితే, అంటే ఈ అధర్మ ప్రవర్తన నుండి బయటపడడానికి ధర్మబద్ధమైనటువంటి విషయాలను గురించి ప్రామాణికమైనటువంటి గ్రంథాలను చదువుతూ, సో మరి హృదయ మాలిన్యాన్ని మనం ఈ చిత్త దర్పణం అనేటువంటి దీనిపైన, మనస్సు పైన మనకు అనేకమైనటువంటి భావనలు, వీటన్నిటినీ తొలగించుకోవడానికి మనకి ఈ కలియుగంలో ఉన్నటువంటి అవకాశము ఆ నామ సంకీర్తన యజ్ఞం, ఆ భగవన్ నామస్మరణ. సో అలా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేయడం ద్వారా మనము ఆ చిత్త దర్పణముకై ఉన్నటువంటి ధూళిని తొలగించుకోవలెను అని చెప్తుంటారు. అలా తొలగించుకున్నప్పుడు మోక్షపథము వైపుకు, అంటే మన యొక్క వాస్తవికమైనటువంటి స్థితి వైపుకు, అంటే ఏంటి మరి వాస్తవికమైనటువంటి స్థితి? ఆ భగవంతుని యొక్క సేవకుడుగా, ఆ పరమాత్ముని యొక్క సేవకుడుగా మనల్ని మనం తెలుసుకోగలిగి, సో మరి ఆ మాలిన్యాన్ని తొలగించుకున్నప్పుడు అధర్మము, మోసము, ఆ ఆదిగా కలిగినటువంటి ఆ ప్రళయ వాటన్నిటి నుండి కూడా బయటపడి పుణ్యమయమైనటువంటి జీవితాన్ని గడిపి మరి అలా కృష్ణ భక్తి భావనను పెంపొందించుకోవడం ద్వారా ఈ నిరంతరము జరిగేటువంటి ప్రళయాలు, అంటే సాధారణంగా జనన మరణ చక్రాల నుండి బయటపడి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోగలము అని చెప్తారు. అంటే ఇక్కడ ముఖ్యంగా వేటిని మనం త్యజించాలి, మన మనసు నుండి వేటిని బ్రేక్ చేయాలి అనేటువంటిది ఈ శ్లోకాలలో చెప్పబడినటువంటి అంశాలు. సో ఆ విధంగా హృదయ ఆ చిత్త దర్పణంపై ఉన్నటువంటి మాలిన్యాన్ని, ఎందుకు సాధారణంగా పుణ్యక్రమాలు మనకి శాస్త్రాల్లో చెప్పబడినటువంటి శాస్త్ర సంబంధమైనటువంటి ఏదైతే అధర్మం అనేటువంటి శాస్త్ర విరుద్ధం, అధర్మం యొక్క నుండి ఉద్భవించినవన్నీ కూడా విరుద్ధమైనటువంటి ప్రవర్తనలు. సో
సోదరులు సోదరుల మధ్య ఉండవలసిన సంబంధానికి భిన్నంగా అధర్మమైనటువంటి ప్రవృత్తి వలన ఏ విధంగా ఇక్కడ అంటే ధర్మానికి వ్యతిరేకంగా వెళ్తే ఏ విధమైనటువంటి స్థితులు వస్తాయి అనేటువంటి విషయం మనకి సో ఆ విధంగా వాటి నుండి బయటపడి కృష్ణ భక్తి భావనను పెంపొందించుకొని ఆ సులభమైనటువంటి మార్గము నామ సంకీర్తన యజ్ఞము ఈ కలియుగంలో కపటాల నుండి బయటపడడానికి మరి ఈ విధమైనటువంటి ఆ కలి యొక్క ప్రభావము నుండి గురి కాకుండా ఉండడానికి ప్రస్తుత జీవితము ఆ జన్మ మృత్యువుల మయమై ఉన్నటువంటిది కదా. ఇది ఎందుకంటే ఎన్నెన్నో జన్మల కోటాను కోట్ల ఈ 84 మిలియన్ల జీవజాతులలో నుండి ఇప్పుడు మానవ జన్మగా ఉన్నతమైనటువంటి స్థితిని పొందినటువంటిది. మరి మరలా ఈ జనన మరణ చక్రాలలో చిక్కుకోకుండా ఈ మహోన్నతమైన మానవ జన్మ మహోన్నతమైనటువంటి అవకాశంగా ఇంతకుముందు మనకి బ్రాహ్మణులు వాళ్ళు చెప్పినటువంటి విషయం, భగవంతుడిని కీర్తిస్తూ చెప్పబడినటువంటి దాంట్లో. సో కాకుండా ఆ నిరంతర ప్రళయానికి గురి కాకుండా అంటే జన్మ మృత్యు వలయంలో గురి కాకుండా మోక్ష పదంలో మనము పయనించినట్లయితే ఈ నిరంతర యాతన నుండి మనము బయటపడతాము అని చెప్తారు. దానికి ఉన్నటువంటి ఏకైక మార్గము భక్తి భక్తి భక్తి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ప్రభుజీస్ మాతాజీస్